హాయ్ అండి, నమస్తే. వెల్కమ్ టు ఈ తరం రుచులు. ఈరోజు మనం మిరియాలు టమోటాతో ఒక సింపుల్ అండ్ టేస్టీ రసాన్ని ఎలా చేయాలో చూద్దాం. ఇది జనరల్గా మనకి జ్వరంగా ఉన్న, దగ్గు జలుబుతో బాధపడుతున్న ఈ మిరియాల రసం మన నోటికి ఎంతో హితవుగా ఉంటుంది. అలాంటి మిరియాల రసాన్ని ఎలా చేయాలో చూద్దామా? దీనికి ముందుగా ఒక స్పూన్ మిరియాలు, అలాగే ఒక స్పూన్ జీలకర్ర వేసి మీడియం ఫ్లేమ్ మీద నూనె లేకుండా దోరగా వేగించాలి. ఇది జస్ట్ మనకి లైట్గా కలర్ చేంజ్ అయ్యే వరకు వేగితే సరిపోతుంది. ఇలా వేగిన మిరియాలు, జీలకర్ర, అలాగే మనకి వెల్లుల్లి ఫ్లేవర్ నచ్చినట్టయితే ఒక 2-3 వెల్లుల్లి రేకల్ని వేసుకుని మెత్తగా గ్రైండ్ చేసుకోవాలి. దీనికి ముందుగా ఒక చిన్న గ్లాస్ కందిపప్పును తీసి బాగా కడుక్కుని దీనికి 1కి 3 నీళ్లు పోసుకుని 3 విజిల్స్ వచ్చే వరకు ఉడకనివ్వాలి. మనకు కరెక్ట్గా ఇలా 3 విజిల్స్ వస్తే పప్పు అనేది బాగా ఉడుకుతుంది. ఇలా ఉడికిన పప్పుని మనం గరిటతో కానీ పప్పుగుత్తితో కానీ మెత్తగా నలుపుకోవాలి. మనం పప్పుని బాగా మెత్తగా నలుపుకుంటే మన రసం కన్సిస్టెన్సీ అనేది చాలా బాగుంటుంది. దీనికి ముందుగా తాలింపుకి ఒక 3 స్పూన్ల నూనె, అలాగే ఎండుమిర్చి, ఆవాలు, జీలకర్ర, పచ్చిమిర్చి, కరివేపాకు వేసి బాగా వేగనివ్వాలి. ఇక్కడ మన పచ్చిమిర్చి, ఎండుమిర్చి అనేది మనకి టేస్ట్కి తగ్గట్టుగా సరి చేసుకోవచ్చు. మనం ఆల్రెడీ మిరియాలు వేసాం కాబట్టి దానికి తగ్గట్టుగా మనం అడ్జస్ట్ చేసుకోవాలి. ఇందులో మనం ఒక పెద్ద సైజు టమోటాను తీసుకుని చిన్న ముక్కలుగా కట్ చేసుకుని తాలింపులో బాగా మగ్గనివ్వాలి. మనం కొంచెం కొద్దిగా ఉప్పు కనుక వేస్తే ఈ టమోటా అనేది తొందరగా మగ్గుతుంది. దీనికి ముందుగా మనం ఒక నిమ్మకాయ సైజ్ అంత చింతపండు తీసుకుని దాని రసం తీసుకుని ఉంచుకోవాలి. అలా తీసుకున్న రసాన్ని ఈ మగ్గిన టమోటాలో వేసి బాగా మరగనివ్వాలి. ఇలా మరిగిన చింతపండు రసంలో మనం ముందుగా ఉడికించుకున్న పప్పు, అలాగే గ్రైండ్ చేసుకున్న మిరియాలు, జీలకర్ర పొడి ఉంది కదా, దాన్ని కూడా వేసి ఒక 5 నిమిషాల పాటు బాగా మరగనివ్వాలి. అలాగే మనం కొంచెం కొత్తిమీర వేసి కలుపుతూ దీన్ని మీడియం ఫ్లేమ్ మీద మూత పెట్టి ఒక 5 to 10 మినిట్స్ బాగా మరగనివ్వాలి. మనం దీనికి చివరిగా ఉప్పు, కారం అన్నిటినీ మనకి రుచికి తగ్గట్టుగా మనం అడ్జస్ట్ చేసుకోవాలి. చివరిగా మనం ఒక స్పూన్ ధనియాల పొడిని వేసి మరిగిస్తే కనుక ఈ రసం టేస్ట్ అనేది చాలా బాగా వస్తుంది మనకి. అంతేనండి, ఎంతో టేస్టీగా ఉండే మన మిరియాలు టమోటా రసం రెడీగా ఉంది.